한번 해보세요. 오케이. 예, 됐습니다. 들어오세요. 아, 잠깐만. 예, 들어오세요. 예, 됐습니다. 아, 여기는 보지 마시고 그냥 간만 드세요. 예. 맛있다. 오케이, 이제 됐어요. 나를 봤어. 예, 됐어요. 이렇게 맛있는 걸 먹을 때는 같이 먹어야지. 그나제 이렇게 맛있는 대봉을 먹을 땐 됐습니다. 자, 큐. 대봉! 자, 다시 한번 더 갈게요. 큐. 대봉! 네, 됐습니다. 자, 한번 이제 준비되셨으면 해보세요. 대봉! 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 아, 대봉! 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 너무 실감이 안 난다. 다시 한번 준비되시면 또 해보세요. 해봐. 나 이렇게 먹고. 여기서는 엄지척 안 하셔도 되니까 그러니까. 그냥 말로만 하시고. 대봉! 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 아, 대봉! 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 맛있다. 대봉. 줄기에서 뭐야 비트가? 맑은 물과 공기를 먹고 자란 그럼 이제 내가 찰지고 맛있는 곡성 대봉을 그러면 맑은 물과 공기를 먹고 자란 섬진강 줄기에서 이렇게 해봐. 섬진강 줄기에서 맑은 물과 공기를 먹고 자란 찰지고 맛있는 곡성 대봉을 대봉을? 대복을 하면은 떼봉자식. 떼봉자식. 대봉을 그러면 대봉 떼봉자식아. 그렇죠. 많이 사랑해 주세요. 그렇죠. 바로 그거죠. 한번 해봐. 자, 한번 약간 목소리 크게 해가지고요. 뭐야? 자, 여기 카메라 이게 보시면서. 큐래. 아, 그 준비됐으면 하세요. 섬진강 줄기에서 맑은 물 자 해봐. 섬진강 줄기에서 맑은 물과 공기를 먹고 자란 찰지고 맛있는 곡성 대봉을 대봉 자식아 많이 사랑해 주세요. 잠깐만. 주웠는데 이걸 내려보면 안 되죠. 그대로 올리고 있어야죠. 자, 다시 한번. 섬진강가에서 맑은 섬진강 줄기에서 다시 섬진강 줄기에서 맑은 공기와 맑은 맑은 물과 공기를 먹고 자란 맑은 물과 공기를 먹나? 다시 섬진강가에서 섬진강 줄기에서 왜 이 버벅거려. 맑은 공기제 맑은 물과 공기를 공기제 헷갈린다. 섬진강 줄기에서 자, 시작하실 때는 한 2초 정도 텀을 두고 하세요. 시작. 섬진강 줄기에서 맑은 공기와 아니다 맑은 물이다 이런 제배가 아, 아깝게 좋았는데 그걸 빨리 내려본 바람에. 그렇게 팔 아파 다시 한번. 요건 내가 듣기에 그것만 신경 써. 요건 내가 하려니까. 요건 손대지 마. 이거구만. 섬진강 줄기에서 맑은 물과 공기를 먹고 자란. 자란. 요건 손대지 말아. 내가 알았어, 들려갈게. 알았어. 그건 신경 써. 시작.
섬진강 아니 자 시작하고 바로 해보면 제가 잘라야 되는데 잘릴 점이 없어요. 이게 좀 한테 보셨다. 그냥 시작하지 말고 해. 쉬다가. 요 정면 보시고 한 1초 텀 두고 하세요. 잠깐만요. 어찌 고기가 좀 삐뚤어졌어요. 떠졌어? 아니, 반드시. 응. 알았어. 아, 얘 나도 아직 뭐 말을 안 그냥 하는데. 지금 3분. 한 2초 쉬었다가 하라고. 섬진강 줄기에서 맑은 물과 공기를 먹고 자란 찰지고 맛있는 곡성 대봉. 대봉 자식아. 너무 손이 아, 대본 가려고. 말이 안 나왔잖아요. 내가 대봉 하면 해야지. 다시. 섬진강 줄기에서 맑은 물과 공기를 먹고 자란 찰지고 맛있는 곡성 대봉을 아이 자식아 대봉. 많이 사랑해 주세요. 컷! 수고하셨습니다.